เมื่อตี๋ สมัยก่อนเปิ้นจะตี๋ข้าว ฟาดข้าวเนาะ ฟาดข้าวนี่ สมัยก่อนนี่ โอ้ ม่วนนะ ลงแขกกั๋นเนาะ ไม้หีบคนกู้ คนกู้ จะตี๋ จะฟาดกับคุ หรือว่าฟาดกับตะลาง ในสมัยก่อนนี่ม่วนนะ ยามไปตี๋ข้าว โดยเฉพาะตี๋ข้าวเมื่อคืนนี่ หน้าหนาวๆ อย่างอี้นะ ปะท้อ ม่วน สุมาเน่อ อันสุมาทนายเน่อ ใส่เหล้าอย่างน้อยเมื่อคืนเนาะ ตี๋ข้าวนะ ตี๋ข้าวอะ หาวเหล้าอย่างน้อย หมอกปอ บ่หื้อมันเมานักอะ หื้อมันหมอก หมอกคึกคะนองเนี่ย บ่หื้อมันใค่หลับ เออ ตี๋ข้าวเมื่อคืนกั๋นโลด แต่ก่อน แวดวงกั๋นตี๋ข้าวเมื่อคืน ส่วนว่าป้อจายคนนี้เมื่อตี๋เสร็จแล้ว ส่วนนึ่งก็เอาไปแป๋งข้าวต้มขนม แป๋งข้าวต้มขนมป้อง แป๋งข้าวจี่ข้าวหลามป้อง แล้วก็ตานไป ตานไป เมื่อตานเสร็จ ก็อิ่มอกอิ่มใจ๋ ตี้ว่าได้ตานหลายครั้ง เมื่อผู้เป๋นน้องต๋ายไป ก็ได้เอาจิตวิญญาณไปเกิดในสวรรค์จั๊นดาวดึงส์ สวรรค์จั๊นดาวดึงส์เนี่ย เป๋นสวรรค์จั๊นตี้สองของสวรรค์ตึงหกจั๊น ผู้เป๋นน้องนี่ก็มีปราสาท ได้อยู่ปราสาทสูง 15 โยชน์เนาะ ศรัทธาญาติโยม 1 โยชน์เท่ากับ 16 กิโล 1 โยชน์เท่า 16 กิโล ผู้เป๋นน้องนี่มีปราสาทสูง 15 โยชน์ ส่วนว่าผู้เป๋นอ้ายนั้นก็ได้ตานไปครั้งนึ่ง เมื่อต๋ายไปแล้วก็ได้เอาจิตวิญญาณไปเกิดบนสวรรค์จั๊นเดียวกั๋น แต่ว่ามีปราสาทสูง 12 โยชน์ อันนี้ก็คือเป๋นอานิสงส์ได้ตานข้าวเปลือกนะ เป๋นอานิสงส์ตานข้าวใหม่ สำหรับจาวนา จาวนา เรียกว่าสองปี้น้อง แล้วก็มีแถมต๋ำรานึ่ง อันนี้มันก็บ่ยาวเต้าใด แถมต๋ำรานึ่งนั้น เปิ้นก็อ้างเอาเถิงนางข้าทาสผู้นึ่ง เป๋นนางข้าทาสในเฮือนเศรษฐี ในสมัยพุทธกาลเฮานี่นะ สมัยพระพุทธเจ้าองค์ปัจจุบันเนี่ย ก็มีนางข้าทาส เป๋นคนใจ๊ของเศรษฐีเนาะ สมัยก่อน เศรษฐีหื้อใจ๊หยังไป อย่างตี้อาตมาอธิบายไปวันนั้นน่ะ กำว่าข้าทาสเนี่ย โอ้ มันตุ๊กข์มันยากเนาะ แต่ก็เลี่ยงบ่ได้ เพราะมันสืบกั๋น สืบกั๋นมา ตักน้ำต๋ำข้าวเนี่ยกะ ทีนี้ แม่ญิงสาวคนเนี่ย นางทาสีคนนี้ก็ตักน้ำต๋ำข้าว แล้วแต่เจ้านายจะบัญชามา เออ เจ้านายก็ด่าพ่อง อะหยังพ่อง สุมาเน่อ ญาติโยมคนสมัยแต่ก่อนเนาะ ถ้าได้ด่ากั๋นก็ว่ากั๋นไปรุนแรงหน่อย เออ สุมาเน่อ เออ อี่วอกอี่หมาพ่อง ว่าอย่างอั้นอย่างอี้พ่องเนาะ เป๋นกำตี้มันฟังแล้วมันบ่ม่วนหู เออ เพราะว่าแต่ก็ขัดบ่ได้ เป๋นข้าทาสเปิ้น เปิ้นด่าอย่างใด เปิ้นด่าหมูก็จ๋ำเป๋นได้ยอม เปิ้นด่าหมาก็จ๋ำเป๋นได้ยอม เนี่ยกะ อย่างนางข้าทาสเศรษฐีเนี่ย วันนึ่งเศรษฐีหื้อต๋ำข้าวแต่เจ๊า ต๋ำข้าว อันส่วนดีๆ ก็เอานึ่งหื้อป้อเศรษฐีเหีย เออเนาะ ส่วนตี้มันเป๋นข้าวเปียน ส่วนตี้มันเป๋นข้าวเปียน ข้าวหัก ข้าวเหี่ยงน่ะ ก็บ่เอาละ ส่วนมากก็จะเอาไปหื้อไก่ หื้อหมู ต้มหื้อหมูเหีย อย่างเหียในสมัยก่อนเนาะ ถ้าข้าวมันหักมันหยังก็บ่เอาละ เปิ้นจะมีฟัดเหียหรอ เอาโด้ง มันจะมีโด้ง โด้งนี่เอาไว้ฟัด ถ้าสมัยบ่าเดี่ยวละอ่อนนี่จะบ่ฮู้จักโด้งละ กระโด้งฟัดเข้านี่นะ ถ้าว่าน้อยกว่าโด้งนะ เปิ้นฮ้องว่าเหิง เอาเข้าเข้าใส่แล้วฮ่อน ฮ่อน ฮ่อน เปิ้นฮ้องว่าเหิง เหิงนี่มันเกิ่งของโด้งเนาะ คงจะเป๋น มันก็เปิ้นสานด้วยไม้นะ ต้านทนาย ครับ เปิ้นสานด้วยไม้เนาะ เหิงกับโด้งนี่นะ เปิ้นสานด้วยไม้ โด้งนี่ใจ๊ฟัดเข้า บางตี้เปิ้นก็ฮ้องเบียน บางตี้ก็ฮ้องโด้งเนาะ บางตี้ก็ฮ้องเบียน มันฮ้องบ่เหมือนกั๋นนะ แต่ละพื้นตี้จะฮ้องบ่เหมือนกั๋น เยียะกะ ส่วนว่านางทาสีนี่ต๋ำเข้าแล้ว ก็เอาเข้าขึ้นเฮือนเหีย ก็เหลือเข้าหักเข้าเปียนน่ะ ก็เอามาจี่ ถ้าเป๋นหน้าหนาวอะเนาะ เอามาจี่ ตั้งใจ๋ว่าจะเอากิ๋นต๋อนตี้ป้อเศรษฐีใจ๊ไปตักน้ำ กะว่าจะเอาไปกิ๋นก๋างตาง ทีนี้ก็ จี่เข้า มันไหม้ไปเป๋นตี้เป๋นตี้เนาะ ดำขลิกขติก เข้านะก็ไหม้เป๋นตี้เป๋นตี้ ปอดีป้อเศรษฐีบอกว่า มึงไปตักน้ำเน่อ มึงไปตักน้ำ สมัยแต่ก่อนนี่ญาติโยมใผได้ตักน้ำนี่นะ มีขอเหล็ก เอาขอเหล็ก น้ำคุเนาะ น้ำคุ บางตี้ก็ฮ้องน้ำโป้ บางตี้ก็ฮ้องน้ำคุ เอาก๊องกับขอเหล็ก แล้วก็ก๊องหัวไม้กานเนี่ยกำนึ่ง หาบน้ำ อันนี้อาตมาเกยมาหมดละ เถิงได้เอามาอู้นี่นะ หันว่าอาตมาบ่หัน อาตมาเป๋นคนตี้ต๋าบ่หันนี่นะ ต้านทนาย แต่อาตมาก็ได้ทำงานหมดนะ ได้ตุ๊กหมดนะ เรื่องตักน้ำหาบน้ำนี่ ได้เยียะอยู่นะ อันนี้ต่อ ในอินเดียนั้นเปิ้นจะไปตักน้ำเนี่ย เปิ้นเอาหม้อต่างหัวไป เอาหม้อเทินหัว เอาหม้อต่างหัวไป โปดโธ่ โอ้โห ถ้าน้ำเต๋มอย่างใดเนี่ย ไปมีน้ำมาก่อ จ๋ำเอาหม้อต่างหัวปิ๊กมาเนาะ เอ๊ะ เปิ้นจะเกยของเปิ้นกะหา เยียะเฮาก็ไปได้กิ๋น คว้าหมดอะกะเนาะ เปียะหมดอะกะเนาะ แต่ของคนเปิ้นบ่เปียะนะ เวลาเปิ้นหาบ เปิ้นเอาน้ำต่าง เอาหม้อน้ำต่างหัว หรือเปิ้นต่างมาเถิงจ๋นเถิงตี้อะ ไก๋เปียงไก๋ เปิ้นบ่เปียะน้ำนี่ น้ำบ่หกเลย น้ำบ่หกนะ น้ำบ่คว่ำนะ อย่างเฮาก็ไปมี ไปได้ตี้เก้าอะ ปะละ มีละ มีละ น้ำคว่ำหมดละ อันนี้ก็ ป้อเศรษฐีก็ใจ๊นางทาสีคนเนี้ยไปตักน้ำ นางทาสีคนนี้ก็ไปตักน้ำ ในครั้งนั้นพระพุทธเจ้าเปิ้นกวดว่า เอ๊ะ วันนี้จะได้โปรดใผ เปิ้นก็ไปหันนางทาสีคนเนี้ย เข้าข่ายพยานเปิ้น เปิ้นก็เลยออกไปบิณฑบาต ไปบิณฑบาต ตัดส่องหน้านาง นางก็มีใจ๋ใค่ตานแต๊เน่อ แต่มากึ๊ดใจ๋ว่าจะเอาอะหยังตาน อะหยังเฮาก็บ่มีสักอย่าง เฮาเป๋นข้าทาสเปิ้น ก็มากึ๊ดใจ๋เป๋น เพราะว่านางเอาข้าวจี่ เอาใส่ป๊กสิ้นไป เอาข้าวจี่ใส่ป๊กสิ้นไปว่าจะเอาไปกิ๋น ทีนี้นางไปหันใส่พระพุทธเจ้ามาบิณฑบาตแล้วก็ นางก็มีใจ๋ใค่ตาน ก็เลยอธิษฐานใจ๋ขอหื้อข้าเนี่ย ได้ป๊นจากตุ๊กข์ ได้ป๊นจากก๋านเป๋นข้าทาสเปิ้น เนี่ย นางก็เอาข้าวใส่บาตร เอาข้าวจี่ใส่บาตร แล้วเมื่อเอาข้าวจี่ใส่บาตรแล้ว นางก็มากึ๊ดใจ๋ เอ๊ะ เฮาเอาข้าวจี่อันบ่งามบ่ดี อันตี้ไหม้ก็ไหม้ กำขลิกขติ แล้วมันเป๋นข้าวบ่งามอย่า แล้วแถมอย่างเฮาเอาใส่ปกปิ้น เอ๊ะ พระพุทธเจ้าเปิ้นจะฮับของเฮาว่าแห นี่นะ ยามนั้นพระพุทธเจ้าเปิ้นก็เหมือนกับเปิ้นฮู้ใจ๋นางอะ เปิ้นอ่านใจ๋นางได้ออกอี้เต๊อะ เปิ้นก็เลยฉันข้าว ฉันข้าวต่อหน้านาง ฉันข้าวจี่นะ ต่อหน้านาง นางก็อิ่มเอิบใจ๋ โอ้ ม่วน ทีนี้เจ้านายจะด่าอย่างใดก็ด่าเต๊อะ นางก็ตักน้ำแล้วก็มาเถิงบ้าน วันนั้นเจ้านายด่าเปียงใดก็จ้าง นางก็บ่โขด ป้อเศรษฐีก็เลยถามว่า มีหยัง กูด่ามึง มึงยังบ่โขด นางผู้นี้บอกว่า เจ้า บ่าเดี่ยวนี้เจ้าอิ่มบุญ เพราะว่าเจ้าได้ตานข้าวจี่ แต่ได้ตานข้าวจี่กับพระพุทธเจ้า เจ้าม่วนอกม่วนใจ๋แล้ว ป้อเศรษฐีจะด่าอย่างใดก็ด่าเต๊อะ จะด่าจะตี๋ ตึงบ่ว่าหยัง ป้อเศรษฐีก็ โอ้ ก๋านตานมีอานิสงส์อันยิ่งใหญ่แต๊ลูก ก็ขอแบ่งบุญ อั้นก็กูขอแบ่งบุญกับมึง นางก็หื้อป้อเศรษฐีโดยดี ป้อเศรษฐีนั้นเมื่อได้บุญจากนางแล้วก็เกิดความฮักนางขึ้นมา เกิดความฮักนางขึ้นมา ก็เลยยกเอานางเป๋นลูกสาวของเปิ้น ตั้งแต่นี้ต่อไป นางผู้นี้จะบ่ใจ้ข้าทาสแถมต่อไป นางผู้นี้คือลูกสาวคนหล้าของเฮา ได้ยกนางผู้นั้นเป๋นลูกสาว อันนี้อานิสงส์ในก๋านได้ตานข้าว แม้แต่ข้าวจี่ตี้มันบ่งามบ่ดี ก็ยังได้อานิสงส์เถิงเพียงนี้ เนี่ย ศรัทธาญาติโยมจะไปว่า เออ เฮาตานของแค่น้อย หรือว่าตานของบ่ประณีตจะบ่ได้บุญ บ่ใจ้เน่อ ได้เหมือนกั๋น มันอยู่ตี้เจตนาของศรัทธาญาติโยมตี้จะตานเนาะ มันอยู่ในเจตนาของเฮาเนาะ อันนี้ก็สองเรื่องสองราวเนาะ ตี้อาตมาได้เอามาตาน เอามาเล่า มายายหื้อศรัทธาญาติโยมได้ฟังวันนี้ก็อาจจะเป๋นข้อคิดกับศรัทธาญาติโยมบ่นักก็น้อยเนาะ เอาละเน่อ ศรัทธาญาติโยม วันนี้ก็อาตมาก็ เสียงมันบ่เสถียรกั๋นเต้าใด เออ เพราะว่าอากาศมันเปลี่ยนโวยล้ำ เสียงมันบ่ใค่เป๋นท่านะ เอาไว้เสาร์หน้า เฮาก็ค่อยปะกั๋นใหม่ดีกว่าเนาะ เสาร์หน้าก็ แต่วันอาทิตย์หน้านี้เฮาบ่ได้ปะกั๋น ตางรายก๋านก็จะได้งดไป แล้วก็ หยุดเจ้า วันอาทิตย์หน้านี่หยุดเน่อ ครับ รายก๋านเฮาจะหยุดไป เฮาปะกั๋นก็วันเสาร์เน่อ อ๋อ วันเสาร์ วันเสาร์ตี้ 30 วันเสาร์นี่เฮาก็จะมีกิจกรรมในก๋านเยอะแยะ ปัญหาเพลง ปัญหาธรรมะ เอาปัญหาเพลง ปัญหาพุทธประวัติ เล่านิทาน อะหยังเยียะเฮาก็มาอู้มาจ๋ากั๋นเนาะ วันนี้ก็ขอขอบคุณท่านอาจารย์วิศวัฒน์นักๆ นะครับผม ตี้เอื้อเฟื้อเวลาหื้อกับผมมาเล่านิทานหื้อฟัง ขอขอบคุณท่านอาจารย์สมัครตวยนะครับผม ครับผม ขอบคุณโยมปี้พิสมัยตี้หื้อร่วมรายก๋านเนาะ เจ้า ขอบคุณสามเณรนักเหมือนกั๋นเจ้า ครับ ก็ขอบคุณท่านทนายโอเลี้ยงตวยนะครับ ครับผม ครับ แล้วก็ศรัทธาญาติโยมตวยเน่อ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ ศรัทธาญาติโยม รายก๋านของเฮายังจะต่อไปแถมจ๋นเตี้ยงคืนเนาะ ศรัทธาญาติโยมก็ฟังกั๋นลำดับต่อไปเน่อ อาตมาก็ยั้งไว้เพียงเต้าอี้เน่อ ขอเจริญพร ครับ คุณผู้ฟังท่านไหนรวมคะแนนเสร็จแล้ว บอกมาเจ้า โทรเข้ามาได้เลย เจ้า จ้า พี่กรณ์จ้ะ เพลงพี่กรณ์ได้ 15 ธรรมะได้ 18 เป๋น 23 บวกของเดิม 107 เป๋น 130 จ้ะ 130 เนาะ พี่กรณ์ ของพี่กรณ์ 130 จ้ะ เจ้า ผู้ฟัง ให้รวมคะแนนเสร็จมา สวัสดีเจ้า นมัสการครับ สวัสดีปี๋ใหม่ครับ ผมแฟนพันธุ์แท้ครับ ต้านข้าวใหม่นี่นะ โอ้ ข้าวใหม่เนี่ยเหมาะขนาดเลยอะ หอมขนาดเลย เนี่ย ผมเกยกิ๋นแล้วข้าวใหม่อะครับ เนาะ ข้าวจี่ก็เกยกิ๋นครับ ข้าวจี่อะ ตี้เปิ้นเอาไปจี่นะ กิ๋น โอ้ หน้าหนาวเนี่ยเหมาะขนาดเลยครับ เนาะ นมัสการครับ เจ้า น้องไหม เจ้า ของแม่ ของแม่เพลง แม่ได้ 12 ธรรมะได้ 6 รวมเป๋น 18 อันเก่า 104 รวมแล้วเป๋น 122 เน่อ 122 เจ้า ลดของพี่กรณ์ตะกี้ตวยเน่อ เจ้า 130 นะ นะเจ้า พี่สารีเจ้า มา เจ้า เจ้า น้องไหม เพลงปี้ได้ 15 และธรรมะได้ 3 รวมเป๋น 18 รวมกั๋นตึงอันเก่าเป๋น 127 เจ้า 127 เจ้า เจ้า 127 จดไว้ตวยเน่อ แม่บุญ ปี้ต้อง ตะวาก็บ่ได้รายงานเน่อ ตะวานะ วันนี้ปี้ต้องเป๋นใดพ่อง รวมเสร็จหรือยัง นี่บ่ได้เข้ามาเนาะ เณร เณรได้กี่คะแนนเนี่ย สามเณรบินเจ้า แม่ทา ได้กี่คะแนนเจ้า เจ้า โยมน้องไหม อัน 12 คะแนนเน่อ แต่ถ้าคะแนนถ้าเปิ้นจะนับ ไอ้ข้างแบบรวบรวมล่าสุดจะใดก็ ขอมอบคะแนนนี้กับกู้ท่านตี้เปิ้นตอบเน่อ เพราะว่าอยากจะทำบุญเนาะ เจ้า เจ้า 12 คะแนนจ้ะ โยมน้องไหม ขอบคุณเน่อ เจ้า เจ้า ขอบคุณเจ้า แม่สุพิษเจ้า เสร็จหรือยังคะแนนเจ้า ไปนึกตวย มาเน่อ เข้าใจ๋ไวๆ เน่อ กำเดียวหื้อได้ฟังกำบ่าเก่านะเจ้า ถ้าบ่มี เฮาจะได้ผ่านแล้วนะเจ้า ถ้าบ่ได้รายงานวันนี้ก็วันเสาร์หน้าปู้นเน่อ เอาละ เมื่อบ่โทรมาก็จะเป๋นกำบ่าเก่าแล้วเจ้าวันนี้ มาอยู่เจ้า สวัสดีเจ้า เจ้า เพลงแม่ได้ 2 ตอบปัญหาได้ 5 รวมของเก่าตี้ตะวาเป๋น 43 เจ้า เป๋น 43 แม่สุพิษเนาะ เจ้า เจ้า รวมตึงหมดตึงก่อนหน้าหั้น เป๋น 43 เน่อเจ้า ไอ้นึกตี้จ๋ำบ่ได้ ไอ้นึกได้ตอบได้กี่รอบปู้นนะ เจ้า ต่อไปจะเป๋นกำบ่าเก่าเน่อ ทนายโอเลี้ยง เตรียมหยังมา เนี่ย เอากำ กำเก่าเดี๋ยวค่อยว่ากั๋นนะ แต่อันนี้เอาเป๋นกำนี้กั๋นเนาะ ไปลองแปลดูเนาะ ตรงนี้แล้วกั๋นนะฮะ กำว่า ตะปบ เป๋นจะไดครับ ว่าเขาเข้าใจ๋ว่าตะปบเหรอฮะ อันนี้กำเมืองนะ จะได้ บางทีมันลืมไปเนาะ เขาบ่ได้มาฮู้มันเป๋นอะหยังนะ มองตำข้าว ปึ๊บ ใจ๋ยุ่งอะครับ อาจารย์สมัครแป๋นี่นะ มองตำข้าวเมื่อเจ๊า บ่ใจ้ครับ ตี๋ฆ้อง ตี๋มอง ตี๋กลอง ตำข้าว เสียงตุ๊เจ้าเทศนาธรรม เดี๋ยวตรงนี้ก็คือเติบเปิ๊บนะ ก็คืออันนี้ก็คือเป๋นตั๋วอย่างก่อนนะครับ ก็เป๋นกำว่าคือลักษณะของตี้เป๋นห่อนะครับ รูปทรงก็เหมือนอันแบบขนาดใหญ่ หรือสิ่งของตี้หนา ทุทะ ว่าง่ายนะ เติบเปิ๊บ ห่อเติบเปิ๊บ คล้ายๆ อันนะครับ เติบเปิ๊บบ่เล่นเนี่ยเนาะ เออ นั่นน่ะนะ แถมกำนึ่งก็คือมาฝากก็คือกำว่า สมังเคิ้มนะ ตะกี้ว่า ตี้ว่าอัน ตี้ว่าฮ้องเป๋นเณรน่ะนะ เปิ้นอายุ 52 เนี่ย อันเนี้ย สมังเคิ้มนะ ก็คือตั๋วอย่างก็คือเป๋นก๋างคน อายุเลยหนุ่ม แต่ยังบ่แก่นะ คล้ายๆ นะ กำว่าสมังเคิ้ม สมังเคิ้ม ไปแล้วนะ มันบ่ได้กึ๊ดตรงนั้นนะครับ เนาะ นั่น โอ้ บ่ได้ รายก๋านนี่บ่ได้เอามาใจ๊เลย สมังเคิ้มอะ เออ คนก๋างคนนั่นแหละ คือเลยหนุ่มไปละ แต่บ่เฒ่าเตื้อ เอาง่ายๆ นะ ใครจะเป๋นสมังเคิ้มก็ว่ากั๋นไปเต๊อะ ว่ากั๋น อ่ะ เดี๋ยวก็เป๋นกำเก่าแล้วกั๋นนะครับ มันเป๋นอันนี้เนาะ กำไทยแป๋เป๋นกำเมือง กำเมืองแป๋เป๋นกำไทยก็ได้ เดี๋ยวคนอื่นแป๋ก็ได้ ดูว่าใครจะแป๋ถูกพ่อง เนาะ เอาละครับ ใครตอบได้พ่องนะครับ เมื่อรู้นะครับ ก็ปอวาย เมื่ออายก็ปอเฒ่า เมื่อฮู้กำพระเจ้าก็ปออยู่ในร่อง ง่ายๆ ตรงนี้นะครับ ถ้าฟังธรรมบ่อยๆ ก็จะฮู้นะ เมื่อฮู้ก็ปอวาย เมื่ออายก็ปอเฒ่า เมื่อฮู้กำพระเจ้าก็ปอเข้าอยู่ในร่องละ อะหยังอ้อ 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 ตางสมัครก็เกยเอามาถามนะเนี่ย แม่นก่อ ลืม ลืมมันเลยเนาะ เมื่อฮู้ก็ตื่นสายแล้ว เออ บ่หันกุมารแล้วกะ เออ กว่าจะรู้ก็สายละ บอกพอฮู้ตั๋วก็บ่หันกุมารแล้วกะ เมื่อฮู้ก็ปอวายแม่นก่อ หรือว่ามาฮู้ตอนอายุนักแล้ว เมื่ออายก็ปอเฒ่า แต่เมืองมันบอกตรงๆ เนาะ ปอเข้าร่องละ อย่างนั้น เข้าโลงไปละ โอ้ ร่องเข้าโลง มันจะฟังฮู้เรื่องวะ เข้าร่องละ เห็น เห็นเคาะมา เคาะโลงฟังเตสน์เน่อ ก๊อกก๊อกก๊อก เออ ฟังเตสน์เน่อ ฟังเทศน์ฟังธรรมเน่อ แล้วอาจารย์สมัครว่าจะฟังได้วะ นะ บ่ฮู้เลย มันฟังได้ตี้ไหนบ่ฮู้เนาะ ถ้าหูบ่ดับ ถ้าจะฟังได้อยู่ ฮะ ถ้าหูบ่ดับนะ ก็ไม่รู้ แล้วกำเมือง แล้วกำเมืองคำว่าสยองเนี่ย ฮู้จักก่อ สยอง สยอง เออ ใผปอฮู้พ่อง สยองแปลว่าอะไร สยอง บ่ใจ้กำไทยนะ บ่ใจ้สยองนะ ว่าสยองนะ สยอง สยองขวัญก่ะ ไม่ใช่ เออ เออ คนนี้ตอบมา จ้า พี่กรจ้ะ อ้าว ผู้รู้ เคยได้ยินสยองนี่คือเหาะนี่ใช่ไหมจ๊ะ ทนาย ใช่ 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 เหาะ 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 เคยได้ยิน กำเมืองนะ เออ สยองแปลว่าเหาะครับ จ้ะ เคยได้ยินจ้ะ อาจารย์สมัครไม่ไปรับแม่บุญมาช่วยตอบ อาจารย์สมัครสู้ทนายโอเลี้ยงบ่ได้หรอก อาจารย์สมัคร ลืมแล้วเนาะ ไปว่าอั้นก่ะ เปิ้นนี่นะ พอดีเฮาได้ยิน เต้าตี้เกยได้ยินมาก็เอามาอู้ฟังบ่ดายตรงนั้นนะครับ เจ้า เป๋นหยัง พี่ฮู้นึ่ง น้องฮู้สอง เจ้า ไหว้สาเจ้า เจ้าแม่ สยองกับ เจ้า ทะยาน อ้าว ต่อแม่บุญแป๊บนึ่ง เออ ต่อแม่พรแป๊บนึ่ง ต๋ามธรรมะธรรมโมนะ เจ้า สยอง สยองก็คือเหาะขึ้นน่ะเนาะ เหาะ ทะยาน ธรรมะของทะยาน เหาะ เนาะ เหาะเป๋นจะไดแม่ คนไทยก็ว่าทะยานนี่เนาะ ทะยานขึ้นไปอ่ะ งานลำก็เปิ้นว่าหยัง อร่อยเหาะนั่นก่ะ ลำ อร่อยเหาะ อันนี้ นี่อันนึ่งฮะ ลำซ่านเหมือนกั๋นนะ อร่อยเหาะนั่นนะ ลำซ่าน ซ่านก็เหาะนั่นแหละ อ๋อ ธรรมะซ่านนี่ก็เหาะกะ ครับผมครับ อร่อยเหาะ ลำซ่าน ลำแปลว่าอร่อยเหรอ เจ้า กำเมืองว่าลำเนาะ ครับ เจ้า เดี๋ยวก่อน ทนายเจ้าติดใจ๋กำกำนึ่งอะ ว่า ภาษาจีน ทนายบ่ต้องบอกจ้ะ เออ เวลาเยียะหยัง เยียะหยัง ทำหยังนี่นะ มัน มันบ่ตันกิ๋นเปิ้นน่ะกะ เออ บ่ตันเจ๊ก บ่ตันเจ๊ก พุทรา มันบ่ตัน มันบ่ตันพุทราน่ะกะ พุทราจีน พุทราเจ๊ก เออ พุทราเจ๊ก เปิ้นว่าเจ๊กนี่มันก็สุภาพ มันต้องว่าจีน มันเป๋นอย่างนั้น ผมเจ๊กก็ตึงได้ จ้ะ ผมบ่ได้โขดเป๋นอย่างนั้นเลย คือมันธรรมดาเนี่ย แล้วก็กั๋วเปิ้นว่า เออ เนาะ จ้ะ คนอู้น้องฟังเจ้าว่า จ้ะ มันบ่ตันกิ๋นน่ะกะ บ่ตันพุทรา เปิดมาไปก่อนแล้วบ่ตันเจ๊กละ อะไรเงี้ย เจ้า เจ้า ไม่ทันกิน บ่ทันกิ๋น ตันหยังแหม ของบ่าเก่าแล้วมันเฒ่าบ่าเล่ามันก็ลืมอะเนาะ ของ เจ้า แม่นละ กำบ่าเก่านี้เซาะหายาก เฮาต้องค้นต้องคว้าตวยเนาะ มันเป๋นกำตี้มันคือ ตี้ลุงทองเปิ้นตึงฝังเอาไว้ ฮักษาไว้ดีๆ เนาะ สืบไปอะ ครับ ถ้าเอาไปเฮียนได้ฮู้มันก็ดีอะครับ อย่างกำว่าวุยวายเหมือนกั๋น วุย วุยกับเจ๊โวยค่ะ วุย วุยนะ วุย วอวุยอะ เออ วอวุย วุยอะ วุยวาย อ๋อ วุยวายอีก วุยวาย วุยวายนี่ก็ เออ เสียงดังเนาะ เป๋นเวลา เออ บ่ใจ้ครับ อันนั้นมันโวยวาย อ๋อ เป๋นเวลา วุยวาย เออ ค่ำ เวลา ค่ำ มอกค่ำเนาะ ใช่ ใช่ เออ มอกหัวค่ำ ใช่ อะไร เออ มอกหัวค่ำ เวลาเขาไต้เข้าไฟ เจ้า ไต้เข้าไฟ เวลามืดแต่ก็บ่สว่างเนี่ย เจ้า สลุมอะ สลุม เวลาสลุมอะ สลุม เจ้า เออ สลุม สลุม ซุ่มมืดอะนะ เจ้า ช่วงมะแลงอะ ช่วง 5-6 โมงแลงนั่นน่ะ เจ้า สมัยก่อนมันถนน มันมืดสลุมไปเนาะ ใช่ มันวุยวาย กำลังตี้ว่ารถ เวลาขับรถขับลาอย่างกั๋นไป ต๋อนนั้นมันเป๋นถนนสองเลน บ่ได้แบ่ง มีเกาะก๋างถนน เหมือนบ่าเดี่ยวเนาะ ครับ เมื่อก่อนนี้มันรถมันจะจนสลุมช่วงนั้นน่ะ มันจะวุ่นวายช่วงนั้นน่ะ มันมักวุ่นวาย แล้วที่รถมันจ้างต๋าลายอะครับ เจ้า เจ้า รถบ่เปิดไฟมันจะมีแค่นั้นครับ มันจ้างจนกั๋นเนาะ ครับ เจ้า กำว่าวุ่นวาย วุ่นวาย เฮาบ่เกยอู้กั๋นสักเตื้อเนาะ วุ่นวาย ภาษาไทยนี่ก็พบค่ำเนาะ แม่น ใช่ ใช่ ถ้าพบค่ำ วุ่นวาย แล้วก็มีความฮู้อันนึ่งก็คือไม้เสาต้นซุง บ่าเดี่ยวเนี่ยนะ เจ้า บ่าเดี่ยวเฮาไปซื้อตี้โฮงไม้เนี่ย เฮาบ่ฮู้ว่าเวลาแป๋งบ้านเนี่ย ก๋านแป๋งบ้านเนี่ย บางทีบ้านไม้เนี่ยเนาะ หรือว่าบ้านเฮามีไม้อยู่ เป๋นไม้ซุงอยู่ เอ๊ะ เฮาจะ ไม้ซุง เฮาแป๋งเสามงคล มันจะต้องมีเสามงคลเนาะ เสาเอก เสาโท อย่างเปิ้นเนี่ย แล้วจะเอาไม้ลงอะ เปิ้นฮู้อย่างใดว่าจะเอาไม้อันไหน อันไหนเก๊า อันไหนป๋าย ถ้ามันลงผิด ไง กำเมืองมันน่ะ เนี่ย คนเมืองเฮามีวิธีคิดครับ ครับ ขนาดผมไปถามเจ้าของโฮงไม้อะนะ บางทีเปิ้นก็ตอบบ่ได้ เปิ้นก็บ่ฮู้เนาะ เปิ้นฮ้องว่า เปิ้นมี เปิ้นฮ้องอย่างเงี้ย มีความคิดอะเนาะ เปิ้น เปิ้นฮ้องอย่างเงี้ย เปิ้นฮ้องอะหยังอะ เดี๋ยวก่อน เปิ้นฮ้องอายุไม้บ่ มันก็ใจ้เหมือนกั๋นครับ แต่มันบ่ถูก เปิ้นก็คือว่าเปิ้นวัดไม้อะ สมมุติไม้นี่ยาว ยาว 4 เมตร เกิ่งนึ่งมันคือ 2 เมตร เนี่ย วัดหัวต๊ายเรียบร้อยปุ๊บ เปิ้นก็มาขีดตรงก๋าง แล้วเปิ้นก็เอาตรงก๋างอะ ตั้งดูว่า เอามา เหมือนกับว่า มาตั้งตรงลิ่มไว้หื้อมันเป๋นแก๋น เอาไม้หื้อมาวางดูว่า เหมือนกับว่าเฮาดูว่าไม้ตรงไหนนะ ถ้ามันหนักไปตรงนั้นน่ะ คือเก๊ามันอยู่ตรงลุ่ม อ๋อ ไม้มันจะหนักลงไปครับ เก๊ามันจะหนักกว่าฮะ ป๋ายมันจะเบา เจ้า เลยต้องเอา ถ้ามันเอาน้ำหนักมาวางชั่ง แต่คล้ายๆ เหมือนตาชั่งไว้อะเนาะ เอาตรงก๋างไว้ เจ้า วางเป๋นแก๋นไว้ เนี่ย คนเฮาสมัยใหม่มันบ่ได้จุดอะ บางทีเปิ้นเผาแก๋นมันนะ เปิ้นมีกุศโลบายในก๋านคำนวณ กุศโลบายของเปิ้น เปิ้นคิด ความคิดของเปิ้น คนบ่าเก่ามันมีลับ บ้านเฮาบ่ได้ใจ๊ มาซื้อไม้ละบ่ หรือว่ามีไม้อะ อันใดแป๋งเสา ไม้ก็เอาหมด ตั้งอยู่ไปนะ เนี่ย มันก็เลยว่า ถ้าคือเนี่ย เฮาก็บ่ฮู้ เฮาก็บ่ฮู้เนาะ เดี๋ยวซ้ำเส้ายากแต่งบ้านใหม่ ใช่ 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 เป๋นตึกหมดละ หมด เจ้า นี่ก็เลยไปเฮียนน่ะ เลยได้ความฮู้ตรงนี้มาไง อาจ๋ารย์ เจ้า ก็สอนนะ ก็เอามาได้หลายอย่าง แล้วก็สิ่งตี้ดีอะ เจ้า เดี๋ยวก็ลืมนะครับ เจ้า ดีแล้วเนาะ ทนายเอามา ฮู้สึกว่าจะเป๋นกำบ่าเก่านักเลย นัก ก็ตี้เฮาบ่เกยได้ยินก็มีเนาะ ใช่ มีแถมเก่าตี้เอามา มีแถมเก่า นั่น แฟนพันธุ์แท้ มีใผอะ อาจ๋ารย์สมัครเหรอ ครับผม สยิว สยิวเนี่ยอะไร สยิว ท่านหลวงตา สยิวอะไร อะไรนะ เจ้า สยิว ฮะ สยิว หิวข้าว ไม่ก่อครับ สยิวมันจะหิวข้าวสิ ตุ๊กบ่มีข้าว สยิว ตั๋วเดียวกั๋นละมั้ง หยังก่อ สะดุ้ง สยอง สยิว เมื่อกี้ตี้อาจ๋ารย์สมัครถามอะไรนะ สยองอะ ไม่ใช่จะ ไม่ใช่อาจ๋ารย์สมัครหรอ ท่านทนาย ไม่ใช่ ตี้ถามทีแรกอะ อาจ๋ารย์สมัครถามอะ นี่สยิวอะ สยิวนี่ภาษาไทยมั้ง สงสัย ก็ได้ยินมานานแล้วอะ คำไทย สยอง สยิวนี่แบบสะดุ้งสะหนาวเนี่ย หนาวนี่ก็สยิวเหมือนกั๋น ภาษากลาง ภาคกลางน่าจะใช่ สยิว หนาวเนี่ย หนาวนี่ก็สยิวอะ สั่นอย่างเงี้ย สยิวอะ สะดุ้ง ไทยนะ คำไทยนะ มาแป๋งเมืองเป๋นไทยไง เขากัดขึ้นมาน่าดูเลย นี่ก็คือสะเกิด สายจองกันนะ เออ ใช่ สะเกิด แปลว่าอะไร ตกสะเกิด ตกสะเกิด อันไหน ครับ หลวงตาอยู่เจียงดาวฟัง เปิ้นอยู่อัน อะหยังปะ อะหยัง ปาโมกข์ อะหยังปาโมกข์ ดอยปางโมกข์ว่า แล้วก็ทีนี้อันฟังรายก๋านนี้มาหลายปี๋ละ อ๋อ ครับ ค่อยหนาวเท่าไหร่ขึ้น ฟัง ฟังแท้หนาวสั่นก๊อบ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  ลมโห อยู่บนดอย เขาอะ เขาล้อมรอบดอยผมอยู่เนี่ย ผิงไฟก่อ หลวงตาผิงไฟก่อ ไม่ผิง แต่ส่วนมากจะไม่ผิงนะ เขาผิง ฉันไม่ชอบอะ อ๋อ ทนๆ เอานี้มันจะดีกว่า ผิงนี่มันก็ได้อย่างเสียอย่างหนึ่ง ฉันว่านะ เกินขนาดอะ ปล่อยสู้มันอย่างนี้ดีกว่า เขาสุมกันนะ ตู้มาจากกรุงเทพฯ เขามานั่งสุมกัน ไฟไปรื้อมาจากต้นไม้อะไรเนี่ย ดึงๆๆ มา ไม้เยอะมาใหม่ๆ อะ เจ้า ขอบคุณเจ้าหลวงตา ฟังอยู่ ฟังอยู่ เมื่อวานก็ฟัง แต่ไม่ค่อยดี อากาศมันเย็นไง ฉันก็เป็นโควิดอยู่ด้วย ฟังเมื่อวานนี้ก็ฟัง เจ้า ไอได้ไหม ไอไหม เป็นโควิดไอไหม ก็ ตาสายไปแล้วกะ เสียงก็ดีอยู่เหรอ เนาะ มันเป๋นอย่างเนาะ กิ๋นยาขมมันนะแน่นอน ก๊านยาเขียวหมด ยาเขียวใหญ่อะนะเนาะ แม่น ถ้าเป๋นยาเขียวเม็ด เฮาก็เอาน้ำฮ้อนต้มแล้วเอาเป๋นเม็ดอะ แก้มันแล้วกิ๋น สมัยน้อยๆ กิ๋น แล้วมันก็เจ๊าเย็นจบเลยครับ เจ้า มันต้องไปกิ๋นยาอื่นน่ะเนาะ แม่น ถ้ากิ๋นเป๋นเม็ดได้ก็กิ๋นเป๋นเม็ดอะกะ ครับ บางทีมันติดคอไง ถ้าเอาน้ำฮ้อนแก้ไปด้วยแล้วกิ๋น ซดน้ำไปกิ๋นเสี้ยงบ่เสี้ยงก็เหลือไว้กิ๋น มันเจ๊า มันขม กิ๋นฮ้อนๆ จ้ะ เออ แม่นี่เอาหยังนะ เอาอู้เรื่องไม้ตะกี้ละ เดี๋ยวเอาไม้แหมหน่อยแล้วกั๋น เอาไม้ ไม้จริง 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 ยอหญิง งอญิง เออ ไม้จริง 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 ไม้จริงก่ะ แต่เมืองแต๊ๆ ว่าไม้จริงหมดเหรอ เนี่ย ไม้จริง ไม้เนื้อแข็งเนาะ เจ้า เออ ไม้เนื้อแข็ง โอ้ เลขกลจดมาดีเหมือนนี้เนาะ งอหมด เออ แล้วไม้บัว ไม้บัวครับ ไม้บัวนี่มันพวกกะ ไม้บัว ไม้ซางอย่างงี้ ไม้บงไม้ซางมันเนี่ยกันใช่ เออ ไม้ไผ่ ครับ ครับ เจ้า ดีเฮาบ่ได้นี่เขา เออ ไม้บงไม้ซาง ไม้บัว อันนี้เปิ้นฮ้อง ไม้บัว ไม้บัว เอามาบัว ไม้ที่มีเนื้อกวงข้างใน ถ้า เพราะว่าคนบางทีเปิ้นบ่ได้เมืองแต๊เนาะ เปิ้นก็ฟังเข้าใจ๋ได้ จ้ะ บางคนก็เข้าใจ๋ จ้ะ อยากสมัครดักปิ้ง หัวโป ดักแซ่บไปอะล่ะ หัวโป ได้หลับแล้วก่ะ ฟัง ฟัง เออ ฟังอะไร ฟังอยู่อะ อาจ๋ารย์ หัวโป นิ้วโป้ง หัวโป แปลว่าหยัง หัวโป เออ หัวโป หัวกิ้งก่า อ๋อ บ่ใจ้จะใด บ่ใจ้จะใด กิ้งก่า เก่งภาพเลย โอ้ หัวโปเนี่ย เออ อาจ๋ารย์สิบอกแป๋นะ ฮู้ ฮู้หมด หัวโป หัวหน้า อาจ๋ารย์ ลูกพี่ ประธาน ลูกพี่ ประธานใหญ่หัวโป ลูกพี่นี่ ลูกพี่ใหญ่ เมื่อที่ผมไปเจียงตุงพม่า ผมไปเจออาชญาธรรม ก็คือสังฆราชเจียงตุงเนี่ยนะ พอดีจะชมรมพระกระตือนเจียงใหม่เนี่ยไป ก็เลยประธานชมรมก็เลยเขียนตังรูปว่าหัวโปไง หัวโป หัวหน้าเปิ้นน่ะ เออ เป๋นประธานไง ประธาน หัวโปนี่หัวโจกก็อย่างเดียวกั๋นนะเนาะ ต้องดูก่อนนะ หัวโจกว่าเป๋นอย่างใด หัวโจกต้องดีก่อนนะ หัวโจกมีตางตี้ดีอ่ะ เออ เออ เนาะ หัวโป้ จะว่าหัวแม่โคก็บ่ใจ้เนาะ เนี่ย ฮู้จักกาแล้วก็ท่านธรรมะว่า โป้ ขนาดตะเปิบยังว่าอย่างเงี้ย แม่ฮู้ ถ้าตะเปิบนะ แม่จะโทรเข้าไปเลย มาโทรเลย แล้วพอดีอัน ท่านทนายเปิ้นอธิบายอะ ตะเปิบห่ออย่างไง ห่ออย่างนี้เนี่ย ตะเปิบเนี่ย แล้วขนมปี๋ใหม่เฮาน่ะกาแม่ ขนมเกือกอะ อะไร ขนมหยัง ใส่น้ำอ้อยฮะ น้ำอ้อย อ้อย ขนมตอง กับแป้ง อะ เออ ขนมตองตึงอะแม่ ตี้มาใส่น้ำอ้อย ใส่ถั่วดินน่ะ ตี้ว่ามากลนๆ แล้วก็เปิ้นก็ห่อ เออ น่ะ เอานึ่งเนาะ เจ้า ห่อตะเปิบเล่นนั่นน่ะ กิ๋นห่อนึ่งอิ่มเลยนะ เออ น่ะ เออ ห่อปี๋ใหม่อยู่ก่อนเนาะ ธรรมดานะ กลุ่มห่อ แป้งกลนใส่น้ำอ้อย ใส่บะถั่วดินเนี่ย โอ้ ลำนะ เจ้า น้ำก็บ่ใจ้เสียง่ายๆ เนาะ แม่ ขนมนะ ไว้ได้หลายวัน เจ้า ถ้าบ่เถิงปี๋ใหม่ห่อก็บ่เปิ้งเหมาะ เออ ต้อง ถ้าเขาห่อขายอยู่หรอ แล้วต้องเอาจะเอาไปวัดนะ ไปใส่บาตร เดี๋ยวก็ซื้อใส่บาตร เอา มีหยังแถมนะ กี่โมงกี่ยามละ หมดหรือยัง หมดเวลาหรือยัง ยัง ยัง อันหยัง อ้อ เขายังบ่ได้ถาม แต่ว่าได้ถามสักอย่าง อันหยัง อ้อ อันหยัง อ้อ เออ เฮ้ย หมดเกิ่งเลย 5 ทุ่ม หมดเกิ่ง โอ้ เจ้า เอา อันต่อ กำหมดเก่าต่อก็ได้ นี่แจ่มก่อ กำหมดเก่า หนังแห้งบ่เกยป่อง อ้อ อันหยัง อ้อ เออ หนังแห้งบ่เกยป่อง แสดงว่าคนตี้มันเกยตุ๊กข์แล้วมันลืมตั๋ว ลืมตั๋ว ตุ๊กข์แล้วพอมีสตางค์หน่อย ต้องจักใผอะก่ะ แม่นนะก่ะ เอ็นไง ถ้าบ่แม่นก็ ลืมตั๋วละ หนังแห้งบ่เกยป่อง ไอ้หนุ่ยมาหรือยังบ่ฮู้ แต่เดี๋ยวก่อนเนอะ แป๊บอะ มันก็บ่ยิงเข้ามา โอ้ น้ำม่วนนะ รายนั้นเพิ่นดีนะ 5 ทุ่มป๋ายแล้วเหรอ มาแล้วค่ะ เดี๋ยวเลิก ต้องไปหาก่อน เดี๋ยวก่อน อู้ไปก่อน อู้ไปก่อน เดี๋ยว เดี๋ยวต้องโทรหา กิ๋นอย่างเปิ้น อย่าไปกิ๋นเหมือนเปิ้น นะ ท่านทนาย ครับ กิ๋นอย่างเปิ้น กิ๋นเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น เนาะ ใช่ ใช่ มันเปิ้นกิ๋น โอ้ เนาะ เต็มโต๊ะเต็มหยัง เป๋นระเบ้อระเบ้อ แล้วเฮาก็กิ๋นอย่างเปิ้นก็ได้ แต่หาเอาน้อยเอา เนาะ กำเก่าอะ แต่น้องลีนตุ้งทองอธิบายว่า ว่าใด กิ๋นเหมือนเปิ้น เปิ้น จะไปกิ๋นเหมือน กิ๋นอย่าง หมายความ ไปกิ๋นอย่างเปิ้น หมายความว่าเปิ้นอธิบายไว้อี้นะ เปิ้นได้กิ๋นข้าวเหมือนกั๋น เออ ร้านอาหารอย่างดี แม่น เปิ้นก็ตังค์ เฮาเนี่ย สตางค์เฮาบ่มีนัก เปิ้นมีเงินหมื่น เฮามีเงินปัน จะเข้าร้านอย่างอั้นบ่ได้ แม่น เพราะฉะนั้นเนี่ย เฮาต้องกิ๋นมาก เฮามีน้อยก็กิ๋นน้อยนะกะ ปอละ คือเปิ้นอาจจะได้กิ๋นของดีๆ อะ แต่ว่าเฮาก็ได้กิ๋นมาหื้อปอดีก็ปอละ บอกมัน แต่เอาตั๋วรอดอะ ตั๋วรอด อันนี้ก็คือ กิ๋นเปื้ออยู่ กิ๋นเปื้ออยู่ จะอยู่เปื้อกิ๋น เจ้า อันนี้ได้ยินตุ๊ลุงทองเปิ้นบอกอย่างนั้น เปิ้นบอกว่าไงอะ เปิ้นตึงอู้ไว้ในเทปเปิ้นเปลือะเปลือะนะ ตุ๊ลุงทองอะ เปิ้นบอกไง บอกไว้เมินละกะ เปิ้นมี ปิดโทรศัพท์นึ่ง ฟังคำนี้เนาะ อ่ะ นั่น มาละ ใจ้ แม่แหลมเน่อ ไปก่อ เจ้าแม่บุญ เจ้า กิ๋นเหมือนเปิ้น จะไปกิ๋นเหมือนเปิ้น เปิ้นตี้เปิ้นกิ๋นเป๋นโต๊ะนี่นะ สู้เฮากิ๋นข้าวน้ำพริกอันนึ่งได้ อันใดตี้มันจะเป๋นเบาหวาน ตี้จะเป๋นอย่างตี้เฮากิ๋นนี่บ่เป๋นนะ ตี้เปิ้นกิ๋นเนี่ยมันจะเป๋นเบาหวาน เป๋นไขมันตังนั้นน่ะเนาะ กิ๋นน้ำพริกผักนึ่งมันตึงเป๋นเบาหวาน ทนาย ครับผม แม่หลวงเพิ่งโทรมา เพราะว่าตะวาก็บ่ได้โทร ตะวานี่หลับเนาะไหม เจ้า เปิ้นจวนไปแอ่ววันคริสต์มาสปุ้น คนดอยปุ้น ขึ้น โอ้โห ขึ้นลงดอยปุ้น หลับเนาะ โอ้ ตื่นมา โอ้ย ก็เตี้ยงแล้วอะ นักว่าดักเสพ แต่วันนี้ก็ฟังตั้งแต่ต้นเลย พอดีฮู้ว่าทนาย คุณทนาย แม่หลวงขอถามปัญหาเล่นๆ สักอันนึ่งได้ก่อ ได้เจ้า คือสมมุติเนาะ อันนี้มันเป๋นกำเล่นพ่องแต๊พ่อง สมมุติว่ามีไปรษณีย์ตี้เปิ้นมาส่งจดหมาย แล้วก็หมาบ้านหั้นมันไล่จะขบเปิ้นนี่นะ มันก็ขี่รถล่นหนี เจ้าคนพวกมา มันเอาปืนมาโตยแล้วคุณทนาย แล้วพอหมามันไล่แล้วมันก็ยิงปุ้ง แล้วไอ้หมา ไอ้เจ้าของหมาก็ออกมาด่าไปรษณีย์ อ้าว ยิงหมาผมทำไม เอ้า ไอ้ไปรษณีย์ เอ้า มันไล่กัดผมอะ เอ้า ก็มันไล่เล่นๆ ว่าอี้นะ แล้วก็คุณไปรษณีย์ก็บอก เอ้า ผมก็ยิงเล่นๆ เอ๊ะ ใครจะผิดกฎหมายล่ะ หมามันต๋ายก่อล่ะ คุณทนาย หมามันต๋ายก่อแม่ ฮะ หมาต๋ายว่ะ ถามว่าหมาต๋ายก่อ หมาเป๋นไงพ่อง หมาเป๋นไงบ้างแม่ หมาก็บ่เป๋นหยัง หมาบ่ต๋ายก็คือบ่จบข่าวอะ ยิงหื้อมันต๋าย หื้อมันกั๋วนะ แม่จะฟังตางวิทยุเน่อ ครับ อันนี้ข้อกฎหมายเนาะ ถ้าไปรษณีย์ยิงเนี่ยนะ ยิงปืนในที่สาธารณะ มันบ่มีหน้าที่ตี้ต้องพกปืน พกพาอาวุธไปในที่สาธารณะ และยิงปืน ถ้าปืนเป๋นปืนเถื่อนแหม ซ้ำโดนไปแหมครับ โดนขนาดนั้น พกบ่ได้เลยนะ มันบ่ใจ้มีหน้าตี้พกปืน ส่วนหมานี่ก็ มันยังบ่ได้ไปขบไป มันไล่บ่ได้ แต่ถ้ามันขบมีบาดแผลมีหยังขึ้นมา เจ้าของหมานั่นน่ะ ต้องรับผิดชอบในเรื่องของชดใช้ค่าเสียหายบ่ได้ เกิดไปไล่รถเปิ้น รถเปิ้นฉลับเหยียบ ก็ว่ากั๋น อันนั้นก็มันเป๋นต้นเหตุไง ต้องดูสาเหตุก่อน เจ้า อันนี้ถ้าเข้าหลักข้อกฎหมายนะครับ อันนี้ถามเล่นๆ เนาะ เขาก็ตอบเล่นๆ ต้องมา เดี๋ยววันนี้มันยังบ่เข้าตี้เข้าตางกั๋นเลย กุกๆ คักๆ หน่อย ก็เป๋นหยัง ใหม่ๆ ก็อ่ะ ครับ เจ้า จัดเพลงจัดเมินแล้วเหรอ กว่าจะได้อยู่ เวลาก็บ่ค่อยว่างเนาะ ใช่ ก็ธรรมดาเนาะ ก๋านงานก็ต้องทำเนี่ยค่ะ เอาอย่างจีนเนี่ยเนาะ เรื่องหยัง ก็ยังไปว่าความเหี่ยวกระบี่อยู่เด้อ ขอโทษ ประเทศนี้ก็ชลบุรีพ่อง ไปกาญจนบุรีพ่องเนี่ยครับ ดู ดีมีงานทำตวย โอ้ นี่ก็ฮู้จักทนายมาเมินน่ะ ใช่ แม่ สมัยก่อนนะ ได้ยินสมัยก่อนนะ กี่ปีแล้ว โอ้ แม่ 20 ปี๋ โอ้ ทนายเนาะ เป๋นทนายปี๋ 2528 ครับ โอ้ ก็ โอ้ อาตมาเกิด 27 27 นี่ก่ำลังจบมหาวิทยาลัยรามคำแหง โอ้ ดู บ้า โอ้ แล้วก็จบปริญญาโทปี๋ 2000 นิติศาสตร์เหมือนกั๋น ปี๋ 2546 รับใช้ประชาชนมาเมินเนาะ 20 กว่าปี๋ โมทนา ถ้าคิดอายุงานก็ 38 ปี๋ จะขึ้น 39 ละ รุ่นไอ้หม่อนหินไหลก่อ อ้ายกว่า รุ่นอ้าย อู้ อ้ายไอ้หม่อนอยู่ แม่น อ๋อ โถ่ น้องฮู้จักทนายก็ 51 แล้วก่ะ อยู่ 51 แต่ว่าทำบุญบ้านหลังนี้ก็ทนายก็มาเป๋นพิธี ดีเนาะ ร้องเพลงเนี่ย หลาน เจ้า คิตตี้ แคบหมู ใผอะ หลายก่ะ จ๋ำบ่ได้ละ หมู่นั้นน่ะ จ๋ำบ่ได้ แตกกระจายไปหมดละ แตกไปคนตี้คนตางหมดอะ แม่น แต่ สมัยก่อน บ่ค่อยสนิทเนาะ มาสนิททนาย จะอู้กั๋นตลอดเนี่ย แต่ก็ โอ้ อยู่ไหนอยู่เบา อัน น้องไหม วิทยุ น้องไหม อันวันตี้เฮาไปวัดตี้ป่าตาด ผ้าป่าน่ะ เปิ้นมีเลี้ยงเพลก่อ มีก่ะ อ๋อ มีเจ้า มี ก็คือหมู่เฮาเนาะ เจ้า หมู่เฮาก่ะ ไปเลี้ยงเปิ้น อ๋อ มี อันนี้ มีอยู่ เฮาต้องเลี้ยงเพลตวยอี้เนาะ เจ้า แม่จักได้ไป อาจจะลองดูก่อน เพราะว่าแม่ยังบ่เกยหันกับเจ้าวัด ไอ้ ไฟหินนะ โอ้ ใผไปส่งก็ได้ รถแก๊ปก็ได้ละแม่ เจ้า เจ้า ก็เลยว่า ปี๋นี้ถ้าอยากลองขอไปดูสักเตื้อนึ่ง เพราะยังบ่เกยหัน ไปแหละ ไปแหละ รถไฟหินครับ เจ้า ไปบ่อย นี่เจ้า วันตี้ 20 ตี้ 20 เดือนหน้า เจ้า ก็ได้พอสมควรอยู่ เดี๋ยวเริ่มจบแล้ว แต่คือน้องยังถามเลยว่า แม่โบ๊ะออมสินหรือยังเนี่ย แม่ได้ยินหนูถามอยู่ เลยใครหลับก็เลยหลับไปอ่ะ บ่ได้ตอบเรื่องนี้สักกำ เมื่อวันจะโทรไปก็ โอ้ มันว่าหนูถ้าจะหลับแล้ว เพราะว่าเดี๋ยวต้องจัดวันอาทิตย์ตวยอ่ะเนาะ เจ้า แม่โบ๊ะละ เอาไปแลกตี้บิ๊กซีเรียบร้อยละ ก็ได้พอสมควรอยู่ เจ้า เจ้า อันนี้ก็ค่อยว่ากั๋นเนาะ เจ้า เจ้า สวัสดีเจ้า ตี้มีฮอมมาก็มีละเจ้า โอนมาตางน้องใหม่ก็มี โอนมาตางบัญชีน้องใหม่เจ้าก็ เอาตี้เฮาจะปะกั๋นปู๊นก็บ่ต้องฮอมมาตางนี้เจ้า อ้าว หลวงตาจะถาม ไม่เข้าไปแล้วครับ ว่า หลวงตาว่า หลวงตาว่าใดอะ ไม่เข้าแต่ละแก๊ป หึ บ่เข้าแต่ละแก๊ป บ่เข้าแก๊ปก้า เข้าแก๊ปก้า แต่ละแก๊ป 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 แต่ละแก๊ปมันก็คืออะหยัง อะหยังทนาย ถ้าบ่เข้าแก๊ปนี่เฮาฮู้อยู่เนาะ บ่เข้าแก๊ปนี่นะเนาะ ตัวเลขเลยอะ ฮะ ตัวเลขอะ แต่ละแก๊ปอะ บ่ใจ้นะ แต่ละแก๊ป ละแก๊ปนี่มันอะไรอะ หลวงตา โทรเลขหรือเปล่า โทรเลขหรือเปล่า มกปืนน่ะ ไอ้ตี้มันเป๋นข้อสับ สับไปตี้ไอ้รองปืนน่ะ มันอ่อนไง ตะแล็บแก๊บ มันไปยิงไม่ได้ ยิงแล้วมันไม่ระเบิดอะ ไม่เข้าตะแล็บแก๊บ มันอ่อน สปริงมันอ่อน มกปืนอะ แก๊บ พกปืนนี่หว่า พกปืน พกปืน โยมพิสมัยเคยตอบผิงไง ปืนแก๊บก้า เออ ตี้โยม ไม่ใช่แก๊บสิ ตะแล็บแก๊บ ไอ้นกปืนไง นกปืนตี้สับอะ มันอ่อนน่ะ มันสับไปไม่ถึง เนี่ย แบบ เอาแบบอันนี้ด้วยครับ พิสมัยเคยตอบผิงไง ฮะ โยมพิสมัยเคยตอบทีนึ่ง อีกทายไปนะ คราวเนี้ย ตอนนั้น อาหนุ่ยอยู่ด้วยเนาะ ถ้าจ๋ำไม่ได้ จ๋ำไม่ได้ มกมันอ่อนไง ไม่เข้าตะแล็บแก๊บ สับไปไม่ถึงอะ สปริงมันอ่อน ก็เลยไม่เข้าตะแล็บแก๊บ เข้าตะแล็บแก๊บ เออ วันนี้หลวงตามีอะหยังอ้อ ถามก่อ อะไรเอ่ยอะ หลวงตามีถามก่อ อะไรนะ มีอะไรเอ่ย ถามก่อ คืออะไร เดี๋ยวถามวิน ถามกำนัน ถามทนายโอเลี้ยงอะ ใครก็เก่งแล้วเนาะ ไม่เก่งแล้ว เก่งก็ได้ เก่งสิ ทนายเขาจัดรายการมาก่อนหนูอีก แต่ก็ได้ตอนเด็กๆ กันเนี่ยตี้เขาพูดเนี่ย แต่ก็เคยลองด้วยสมัยก่อนเนี่ย ลองเอาพระไปแขวนไว้ตี้ต้นมะขามอะ แล้วลองยิงดูนะ มันไม่ออกอะ หลวงพ่อจงเนี่ยแหละไปแขวนไว้ พอพ้นไป พ้นกระบอกปืนไปตี้อื่น มันออกนะ ความเหนียวมันมีนะ เรื่องจริงนะโยม ฉันลองตอนเป๋นทหาร ตอนนั้นเป๋นฆราวาส เป๋นทหาร 2 ปี๋ ไปลองพระไง เอาหลวงพ่อจงไปแขวนไว้ต้นมะขาม แล้วปืนนี่มันจะว่าอ่อนก็ไม่อ่อนนะ มันห้านัดสมัยก่อนเนี่ย ของโยมตาแก ลักแกไปแล้วเอาไปใช้ในทหารน่ะ พอเอาออกไปจากพ้นต้นมะขามไป มันออกนะโยม แปลกเนาะ พ่อจงไว้คนเดียวขึ้นนะท่า พ่อจงไว้หน้าต่างอะ ยิงไม่ออก เจ้า ขอบคุณเจ้า ยิงไม่ออก ยิงไม่เข้า ไม่ออกนะ พอออกไปพ้นมาตี้เราเล็งนั่นน่ะ มันออกนะ ตลอด มากระบอกไปทางอื่นมันออกอะ แต่ว่าไปตี้องค์หลวงพ่อน่ะไม่ออกอะ อันนั้นมันก็เกี่ยวด้วย ปืนเก่าไง มันห้าลูก ของญี่ปุ่นไง ไม่เอาละล่ะ ไม่คุยละ นะ เรื่องปืน ไม่เอาละ ถามมายัง อ๋อ โอเคนะคะ ไม่เหมาะ เป็นพระด้วย จี้ตีนจี้ฟ้า ตางหน้าของกู อะหยัง อะหยังอ้อคะ แม่บุญจะถามว่า จี้ตีนจี้ฟ้า ตางหน้าหัวงูอะ งูด่างหัวงูอะ จี้ตีนเปลวไฟอะ ว่าใหม่เหรอ จี้ตีนจี้ฟ้า ตางหน้าหัวงู งูด่างหัวงู จี้ตีนเปลวไฟ นอนกลางมุ้ง เดี๋ยวก่อน บ่ใจ้ ถาม เออ ปี้อะตอบ คนหาหมู สอง เพราะว่าเคย คน มันมีตี๋นสี่ตี๋น ตี๋นหมูมันจี๊ไปตังบนสี่ตี๋น แล้วมันก็มีหูดัง คนมีหูดัง คนสองคนมีหูดังหมู สี่หู เป๋นหก เป๋นหก เพราะมันก็กำถามเก่าไง เหมือนละ อาตมาถามพ่องบ่ อาตมาถามดิ อยู่กลางเป๋นใบ ตางในเป๋นดอก ตางนอกเป๋นต๋า กลางเป๋นใบ สับปะรดกะ ยังบ่ใจ้ บ่ใจ้ เป๋นอะหยัง เป๋นผลไม้หรือเป๋นอาหารอย่างอื่น เป๋นเนี่ย เป๋นของใจ๊กะ ตี้เฮาได้ใส่ผ้าน่ะ ฮะ ตี้เฮาได้ใส่ผ้า ตี้เฮาได้มีสะหลีนอน มีผ้าห่มนอนน่ะ ฝ้าย เจ้า งิ้วอะ เข็นฝ้าย เข็นฝ้าย ฝ้ายเข็นเท่ากับด้ายยืน ตี้เปิ้นมาทอเป๋นผ้าห่มเป๋นหยังนะกะ เจ้า แล้วแป๋งผ้านวมนะกะ ทนายถามพ่องก็ได้ ทนายมีกะ เดี๋ยวกำแยกก็ได้ กำ กำมันหยังอะ ลมขึ้นเนาะ โอ้โธ่ ลมบ่ดีจ้ะ ไปไม่ใช่ลมบ่ดีเลยกะ ลมขึ้น อู้เข้าหูคน เออ อันนี้ลมไหนโดนหลายรอบ ลมขึ้นเนี่ย ลมขึ้น ลม สมัยลมขึ้น อู้เข้าหู แต่ว่าลมขึ้นหลายรอบเหมือนกันนะ ไผมาขึ้น เออ ไผมาขึ้นนี่หยังขึ้น มันมีคนเดียวอะเนาะ กวนประสาทเฮานี่นะ อ๋อ มันก็แปลได้หลายอย่างเนาะ เนาะ เออ ลมขึ้นก็ เออ ลม เออ เป๋นลม เออ นั่น ลมขึ้นน่ะ นั่นน่ะ ลมหลายอย่าง ลมเพชรหึง คนลมขึ้นข้างล่าง ลมลงข้างล่าง ลมขึ้นข้างล่างนี่มันได้อันตราย ลมขึ้น มันก็แปลได้หลายอย่างนะเนาะ เป๋นลม เออ เออ หาวๆ อะนะ มาละ ไอ้นึก ไอ้นึก ได้ ได้เลย อะไรเอ่ย ออ่างนำหน้า ขอไข่ ขอไข่ตามหลัง โอ้ จบสามกำ ออ่างนำหน้า ขอไข่ตามหลัง เอ๊ะ มันมีกี่กำ มีอยู่สามก ำ มีสามกำ เยอะก็ได้ มันอยู่ในผม มันอยู่ในไหน ในบทสวดอันใดนี่ บทสวดอะหยังอะ ตัวอะไรนำหน้านะ ออ่าง ออ่าง อรหัง ขอไข่ตามหลัง อรหัง บ่ใจ้ อรหัง เออ ปุกะนะโม บ่ใจ้ บ่ใจ้อยู่ไหน อยู่ในพรหมวิหารสี่ บอกใบ้ พรหมวิหาร เลย พรหมวิหารสี่ อยู่ในพรหม วิหารสี่ พรหมวิหารสี่วะ พรหมวิหารสี่ครับ อุเบกขา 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 นั่น ถูกแล้วไหม เออ โอ้ เก่งๆ อ๋อ อยู่ในพรหมวิหารสี่ ใบ้หื้ออี้เฮาก็ได้จ้ะเนาะ เดี๋ยวก่อน เฮาจะเปลี่ยนโทรศัพท์ก่อนเน่อ จารย์สมัครรอฮับเน่อ เพราะว่าอันนี้แบตจะหมด แบตจะหมด เดี๋ยวจะเปลี่ยนแถมเครื่องนึ่ง เฮ้ย โทรศัพท์ตกนี่ ละอ่อนน้อย เอาขี้ฝอยยองหัว อะหยังอ้อ กุ้ง ข้าวสาลี เออ ข้าวสาลี ข้าวสาลี อันน้อย ขี้ฝอยยอง อ่อนน้อย ขี้ฝอยยองหัว เออ อะหยังอ้อ หมดมันน่ะ สุกในดินกิ๋นบ่ได้ อะหยังอ้อ สุกในดินนี่กะ เจ้า ขมิ้น เจ้า มันกิ๋นบ่ได้กะ ขมิ้นน่ะแม่ ใช่ กิ๋นได้กะ ใส่แกงกะ ใส่แกงอะ ยังจะบ่ได้ ในดิน สุกในดินกิ๋นได้ อ๋อ ตาดูบ่ดี สุกในดินกิ๋นได้ ก็ขมิ้นอะ เจ้า แม่นละ แม่นละ สุกในดินกิ๋นได้ ตอบขมิ้น เจ้า ตะกี้ตาบ่ดี ตาดี ตาลายแล้วบ่ ฮัลโหล เจ้า ใผ เออ ใผนะ อันอะหยัง คนซื้อบ่ได้ใส่ คนบ่ได้ อันคนซื้อบ่ได้ใส่ คนบ่ตี้จะได้ใส่ อะหยังนะแม่ ว่า ซื้อบ่ได้ใส่ ว่าใหม่ คนซื้อบ่ได้ใส่ คนใส่บ่ได้ซื้อ คนซื้อบ่ได้ใส่ โลง คนใส่บ่ได้ซื้อ โลง โลงบ่ โลงก็โลงศพ นี่แม่หยัง แม่หยังเนี่ย ใส่หัวนี่ว่าถูกละ แม่ยโสธรหรือว่าแม่อะหยัง ละอ่อนน้อยเองล่ะ เอามาแถม แต่ว่าถามน่ะ อะหยังออกเสียง ม่วนท่านสมอกเลยนะ จังไข่อะ เจ้า แม่หยัง ม่วนท่านสมอกนะ ฟังผู้สาวอะไรค้างโทรมาบ่ละ ใค่หัวท่านสมอกอะ แม่โสธร แม่โสธรอยู่บ้านหยัง ศพแม่ข่าเจ้า แม่โสธร บ้านศพแม่ข่า ตำบล จ้ะ อำเภอเหรอ มันแห่เปิ้นสั้นขนาดเลยนะ เอา บ้านเลขที่รายงานให้อาจารย์สมัครฟังเหีย ก็จะจดไว้ล่ะค่ะ นี่หยังเหรอ ก็จะจดไว้ โทรมาเป๋นบ่ฮู้ต๋อนใดต๋อนดี แม่ บ่จ๋ำ จ๋ำบ่ได้ ปี๋นึ่งโทรมาครั้งเหรอ บ่ใจ้ ขี้คร้านฟังท่านละสมัครนะกะ เนี่ย ก็ดีใค่หัว ของยอง ถามเปิ้นถามปัญหา เออ วันนี้ ถามตอบถูกแล้ว ถามลุงแล้ว อ้าว ถามต่อได้แม่ ว่าใค่หลับละ เออ อ๋อ ถามอันเดียวอะ หลับแล้วอะ จบจ้ะ ไปละ มาถามอันเดียวอะ ไปแล้วอะ อะหยังอ้อ สุกเต็มดิน เก็บกิ๋นบ่หมด สุกเต็มดิน เจ้า เก็บกิ๋นบ่หมด โอ้ สุกเต็มดิน เก็บกิ๋นบ่หมด เอ๊ะ อันนั้นบ่ แสงอาทิตย์อะ เจ้า แม่นแล้ว แดด น่ะ แดด แสงแดดอะ แดด แดดมันส่องลงมาน่ะ มันกิ๋นได้ไง มันกิ๋นได้เด้เนาะ กิ๋น มันเหลือง มันเหลือง มันเหลืองน่ากิ๋นนะ มันเหลือง กิ๋นบ่หมดนะ ไม้หนึ่งต้นมี 12 กิ่ง กิ่งหนึ่งมี 30 ใบ 15 ใบขว้าง 15 ใบหงาย ไม้หนึ่งต้นมี 12 กิ่ง กิ่งหนึ่งมี 30 ใบ 15 ใบคว่ำ 15 ใบหงาย เดือนคว่ำเดือนหงาย คว่ำเดือนหงาย แล้วก็ เออ มี 12 เดือน ปี๋นึ่งมี 12 เดือน ค่ะ แม่น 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 ปี๋เดือนวันข้างแรมข้างคืน แม่น แล้วเป๋นจะใด ช่วยอธิบายเน่อ เป๋นกำเมืองเนาะ จ้า เรื่องงัวไทยนี่ ถ้าเราแล้ว อย่างใดฮะ มันเป๋นเมืองว่าเป๋น ก็เมืองก็ได้ ไทยก็ได้นะจ๊ะ มันเป๋นก๋านตี้มันได้หรอ จ้วย คือมีกึ๊ดนะ ได้เสริมความกึ๊ดได้เนาะ คนเฮาต้องกึ๊ดจะได้บ่เบลอ แม่น ต้องกึ๊ด ต้องอ่าน ใช่ ต้องเขียน แล้วบ่ใจ้ว่ากึ๊ดอย่างเดียวนะ ต้องเจ๊ามาทั้งวัน ต้องเดินด้วยนะ ต้องออกก๋ำลัง แม่น บ่ใจ้นั่ง เดินบ่ได้ บ่ได้ โอ้ นั่งบ่ได้ เดียวเตียวบ่ได้ แม่น อย่างเดียวเนี่ย เจ็บแข้งเนี่ยนะ มาเลย มาแถม โอ้ ใค่หัวหยัง ใค่หัวนี่แปลว่าใด ทนายมีก่อ ทนาย ทนายบอก หยังอ้อ บ่ถนัดอะ อ๋อ ถนัดไปตางกำบ่าเก่ากับ จ้ะ อันกฎหมายเนาะ ใช่ครับ ครับ มันถนัดคนละอย่าง เดี๋ยวต้องก่อน ก็ยังถามมัน น้องพิสมัยว่า เออ คือผมมาอู้อย่างเขาบอก โอ้ ผมไปตางกฎหมาย ไปอย่างตรงนั้น เป๋นหยัง ได้หมด เดี๋ยวจะลองมานั่งก่อนนี่ไป แม่ อันนี้ ได้ เข้ามา ได้ อีก หมด ก็ฮู้ละกั๋น จะมีอย่างพ่อง บางอย่างก็บ่ฮู้ เจ้า เจ้า กฎหมายตางตุ๊เจ้าก็บ่ฮู้ เฮาก็บ่ฮู้กฎหมาย พี่ฮู้ นึ่ง มีกฎหมายจราจรนี่ น้องฮู้อยู่ ฮู้สองนั่นเนาะ ขี่รถขี่รางนี่ฮู้อยู่ บ่ได้ฮู้ไปทุกอย่างเนาะ เจ้า บ่เป๋นหยัง มาเป๋นคู่เป๋นครีมก็ดีใจ๋ สุขเป๋นหนาม อะหยังอ้อ สุขเป๋นหนาม ผลไม้อะ เจ้า ขนุน เจ้า แม่นแล้ว สุขเป๋นข้อ อาจ๋ารย์ทนายตอบได้เน่อ ถูกผิดบ่เป๋นหยัง ข้อบ่าขาม สุขเป๋นหนาม มันเนาะ สุขเป๋นเครือ สุข สุขเป๋นเครือเหรอ สุขส้มป่อย ลอง บ่รอดอะ สุขเป๋นเครือ สุขส้มป่อยบ่าแขวน บ่าแขวน จ้ะ อะหยังบ่เดี๋ยวนี้ สระเอ กอไก่ วอแหวน ไม้ตี นอหนู ไม้ตี นอหนู บ่าแขวน เจ้า บ่าแขวนใส่ตี้ลาบก่ะ ใส่ลาบป๋าหน่อย แขวน ใส่ยำจิ๊นไก่ น้องใหม่ก็มีแล้ว อาจ๋ารย์ถามแหละ น้องใหม่ ฮะ ถามแหละ เอาหยังอ้ออะ เอาหยังอ้อวะ เออ เดี๋ยวแม่สอนแม่ เอาหยังดีอะ ต้นเท่าครก ใบปกดิน จะใค่บ่ สมัครครับ ต้นเท่าครก ดินใบ เอ้ย ต้นเท่าครก ใบปกดินก่ะ อาตมาได้ก่อ มันเป๋นสมุนไพร ใบยาวๆ แม่ อะไรอะ หัวสีไคก่อ ใบตะไคร้ เขาเรียกอะไร ใบตะไคร้ ตะไคร้ ถูกละ ถูกละ ต้นตะไคร้ ต้นเท่าแขน ใบแล่นเสี้ยว ได้ก่อ ท่านสมัคร ท่านนายได้ก่อ ท่านนายใค่หลับแล้วก่อ ใก้ๆ แล้ว เออ บ่ มันบ่กิ๋น สุกเมื่อแลง กิ๋นแหนงเมื่อลูน สุกเมื่อแลง อะหยังอ้อ นี่มันเป๋นอะหยัง อยู่ในตั๋วเฮานั่นแหละ สุกเมื่อแลง อยู่ในตั๋วเฮานั่นแหละ สุกเมื่อแลง อยู่ในตั๋วเฮา ในตั๋วเฮาน่ะ เดี๋ยวก็ไปแล้วเนี่ย เอ๊ะ ต๋า เดี๋ยวเราก็ไป เราก็ไปแล้วเนี่ย ไปนอนนะ สุกเมื่อเข้าหลับเข้านอน เออ สียงเอ่ยใค่หลับแล้วกั๋นนะ อ๋อ มีความสุขเมื่อใค่หลับใค่นอนนี่จ๊ะ ใช่ ในนี้ว่าสุขเมื่อเข้าหลับเข้านอน สุขเมื่อแลง สุขเมื่อแลง สุขเมื่อเข้าหลับเข้านอน นอนนี่จ้ะ มันก็นอนเนี่ย นอน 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 นอ อ นอ ฮะ เอาไหม ไอ้ตั๋วนอ ตั๋วหอออกเลย นอน ยังแถมหมด สุขเป๋นปูน ฮะ สุขเป๋นปูน มันว่าแน่กะ บ่าผา ว่าเป๋นจาใดบ่าผา บ่าป๊าว บ่าผา บ่าผา บ่า บ่าผา บ่ามาเอก บ่า ผอ ผอผึ้ง สระอา วงเล็บ หินผา หินผา อ๋อ บ่าผา มันเป๋นจาใดแม่ อ๋อ กำเมืองกั๋นนะ ก็หน้าผาไง ต้น บนผา ผา หน้าผา ตี้อยู่เป๋นภูเขาอะ นั่นน่ะ หน้าผาน่ะ ต๋าหลวกก็ได้ ต๋าใบ้ก็เสีย ต๋าหลวกก็ได้ ต๋าใบ้ก็เสีย เออ ใช่ไหม อันนี้ยังนะฮะ เดี๋ยวก่อน เออ โอ้ ก็ ต๋าหลวกก็ได้ ต๋าใบ้ก็เสีย อย่างเฮาซื้อของ อย่างเฮาเล่นหวย อย่างเฮาซื้อของอย่างกั๋นน่ะ ซื้อของ จะเล่นหวยนะ ฮู้ ซื้อของ ฮู้เท่าทัน จะได้บ่โดนต้มตุ๋นหลอกลวง แม่น แม่น ทุกวันนี้มันก็เจอกั๋นเนี่ยกั๋นนะ ตี้ว่าเอาหลอกลวงนี่เข้ามา ใช่ จริงๆ อะ ก็ย้อนเข้าข้อกฎหมายก็คือ ในเรื่องของการ ปิดท้ายพอดีอะเนาะ ในเรื่องของการต้มตุ๋นโทรศัพท์เข้ามาเพื่อ เออ ตี้เฮา คือจริงๆ แล้วเนาะ เฮายังงงอยู่ว่า เอ๊ะ เปิ้นก็มีกระทรวงเกี่ยวกับเรื่องดิจิตอลต่างๆ แล้วยังบ่เยียะตรงนั้น มีตำรวจตี้มาทำ แล้วตำรวจก็ยังแบบบ่สามารถทำหยังได้ ตี้อย่างอื่นทำได้หมด อันนั้นนี่เยียะหยังบ่ได้สักอย่างเลย เนาะ แล้วก็จริงๆ แล้วเนาะ เอาเงินเฮาบางทีโดนเข้าไปแบบลึงในมือถืออะ น่ะ จริงธนาคารต้องรับผิดชอบนะ ไปมา โดนปัดบ่เกี่ยว จริงๆ เงินผมฝากคุณ คุณให้ผมทำตรงนั้นออกมา แต่ผมโดนแฮ็กไปไง ผมยังบอกว่า เอ๊ะ จริงๆ ถ้ามันเป๋นอี้ปุ๊บเนี่ย น่าจะกลับไปใช้อย่างเดิมอะ ค่อยเบิกเงินตี้ธนาคารดีกว่า ไม่ต้องไปใช้มือถือละ เออ เนาะ แม่นกะ เมื่อก่อนมันก็บ่เกยมีปัญหา สมัยก่อนมันบ่เกยมีก๋านอี้ บ่เกย มีเนาะ แม่น ไปเซ็นเอาบนธนาคารปู้นน่ะ ใช่ มันเสียเวลาหน่อยไง ไปธนาคารไหนก็ได้ เขาก็ต้องเสียค่าโอนค่าไป เพราะว่าก็เช็คกั๋นดูว่ามีตั๋วจริงหรือเปล่า อันนี้โดนหลอกโดนอะหยังเอาไป โอ้ เอาไป จะดูเปิ้นเนาะ ตี้ต้นโดนน่ะเนาะ ครับ เอาในฐานะนักกฎหมายยังบ่สามารถไปจ้วยหยังได้เลย เขาบอก โอ้ ถึงวันนี้มันเป๋นปัญหาตรงนี้ นักกฎหมายก็ยังเจอ ตำรวจก็ยังเจอ ใช่ครับ เดี๋ยวทนายเจ้า ต้องถามว่า อย่างกระทรวงดิจิทัลเนี่ย ทำไมบ่บล็อกอันนี้เลย เขายังบ่บล็อกว่าอันของเลขหมายเลขอย่างหมู่เนี่ย ถ้าโทรเข้ามาบล็อกไว้หมดเลยอะ ผมก็บ่ฮู้ว่ามัน เพราะว่าเฮาก็บ่ได้คล่องกับไอทีเท่าใดเนาะ แล้วหมู่นี้มันต้องอยู่ตี้คนตี้มีความรู้อะ แต่เขายิ่งหยังเนี่ยบ่ได้ว่า เอ้ย ยิ่งหยังต้องปล่อยหื้อประชาชนโดนกั๋น แล้วก็ไปเยียะหยังบ่ได้สักอย่าง เสี้ยงไป บางคนเก็บเงินมา เกษียณมา มีเงินเก็บอยู่เป๋นล้าน เป๋นหยังเขา เป๋นล้านๆ เนี่ย ถ้าพวกกั๋นก็เกยมีตี้ไปหา ก็ โอ้ ก็โดนกั๋น แล้วบ่สามารถจ้วยหยังได้เลย จ๋นทันทีเลยไง เอ็นดูล้ำเจ้า แม่น พี่น้องว่ามันอยู่ตี้ความโลภของคนด้วย ถ้าเฮามีความโลภ เฮายังทำได้ เฮายัง ไม่ใช่ฮะ บางทีโทรศัพท์มา เขาเปิด เพราะว่าเปิดแอป เปิดอย่างในโทรศัพท์มือถือเฮาเนี่ย มันมี แม้จะมีรหัส มีธนาคารอย่างอยู่ในมือนะ เบิกถอนในมือ เวลาโอนอย่างได้ไง โอนเข้าพร้อมเพย์ โอนอย่างต่างๆ เนี่ย แม้กระทั่งนั้น อาจารย์สามารถ ตี้อาสาสมัคร ถ้ามีบัญชีอยู่ ถ้าเขาแฮ็กอยู่ มันก็ถ้าโทรใจ๊เวลาสักหน่อยเนี้ย เขาก็จะแฮ็ก มันก็ดึงข้อมูลเขาไปได้เลยอะ มันคือยากหั้นเนี่ยนี่ มันต้องยากสักอย่างอะ แม่น ผมยังเคยโดนเลย แล้วมันก็บอก เอาเลย เอาเลย เออ มึงด่ากูเลย อย่ามาอู้มึง มึงใส่เฮาเลย ตอนแรกเขาอู้ เขาอู้จะดีเขาอะ เออ เราไปมาปุ๊บ เออ เฮาก็เลยใจ๊อย่างตี้เปิ้นว่านะ เฮาอะปิดข้อมูล ปิดไวไฟ ปิดเลย ปิดไอ้ตั๋วตี้เครื่องคอมพิวเตอร์อะหยังเอาไป แล้ว โอ้ แล้วก็ล็อกเบอร์เขาเหีย แค่นั้น แล้วก็ ครับ บ่กล้า เบอร์แปลกๆ ก็เลยบ่กล้าฮับ เหมือนกั๋น แต่ว่า แล้วคนตี้บ่ฮู้อะ ถ้าอู้คุยเมินๆ มันก็จะโดนนะครับ ตรง แม่น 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 เจ้า นี่นะครับ เจ้านี่โคตรขว้างเลยอะ นั่นครับ แล้ว ขว้าง เอาได้ละ ขว้าง ตรงนี้ เจ้า ก็ฝากสิ่งละอันละน้อยแล้วกั๋น วันนี้ต้องเป๋นอันมาร่วมป้ายแดง วันนี้ป้ายแดง ดีละ แท้ๆ ดีละเจ้า ขอบคุณนักๆ จ้ะ เนาะ เป๋นมีกั๋น เสาร์หน้าม่วนเน่อ เสาร์หน้านะ มีหลายอย่าง เจ้า จ้ะ ถ้า เจ้า มีเวลาก็จะนี้เน่อ จ้ะ ครับผม ครับ ครับ เจ้า สวัสดี สวัสดีเจ้า ครับผม ครับ ขอบคุณนักๆ เลย เจ้า น้องหมายลากะ เจ้า เตี้ยงละ โอ้ เตี้ยงละ เออ เจ้า ไปจ้ะ มันธรรมะไขเตี้ยงเราต้อง เอาหัวโปก เรียนก่อนนะเจ้าเนาะ เอาจะมาพบกันใหม่เสาร์หน้านะเจ้า ขอบคุณทนายโอเลี้ยงนะเจ้า เจ้า ขอบคุณนักๆ ผมครับ เจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรจิตโต ผู้อำนวยการสถานี ผู้ควบคุมเสียง และเป๋นคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย กุริยอุดรเจ้า สามารถนำบ้านตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ต้องลาคุณผู้ฟังไปเพียงเท่านี้ก่อน พุทธนายลาเจ้า ฮะ ทนายลาก่อน สวัสดีครับ ว่าจะบ่ฮู้หยัง เจ้า เลยเหรอ เจ้า อู้หยังสักหน่อยจ้ะ เอ๊ะ ไปแล้วค่ะ เออ อู้หยังเลยค่ะ บ่อู้หยังแล้ววะ อ๋อ หลับหื้อได้เงินหมื่น ตื่นเงินแสน อะโห สมปองปากนะเจ้า ได้ขี้คร้านได้เป๋นล้านเลย โอ้โห ขี้คร้านมันจะได้ ถูกหวยอะ โอ้โห เจ้า ครับ สวัสดีครับ สวัสดีครับ เจ้า สวัสดีเจ้า อ้าว เจ้าก็ไหว้สาท่านอาจารย์ก่อนเนอะ ท่านสมัคร ไหว้สาอาจารย์ ไหว้สาท่านอาจารย์เจ้า ไหว้สาท่านสมัครตวยเนอะ เจ้า เจ้า แม่ สวัสดีท่านทนายตวย ครับ สวัสดีน้องใหม่ตวยเนอะ เจ้า ขอบคุณ เจ้า เจ้า สวัสดีเจ้า สวัสดีทุกคนทุกท่านตี้ยังบ่หลับบ่นอนเจ้า เจ้า สวัสดีเจ้า ครับ วันนี้ต้องลาไปเพียงเท่านี้ก่อน สวัสดีเจ้า สัจเจ นาริกะวาทินัง พึงชนะคนพูดปดด้วยความจริง ขอกราบนมัสการและเจริญพร สาธุ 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 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์